بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. قال الله تبارك وتعالى: يا أيها الذين آمنوا لا تأكلوا أموالكم بينكم بالباطل وتدلوا بها إلى الحكام لتأكلوا فريقا من أموال الناس بالإثم وأنتم تعلمون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. وأرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه، واجعلنا ممن يستمعون القول فيتبعون أحسنه، وأدخلنا برحمتك في عبادك الصالحين. ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ޝައްކެއް ނެތް، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޭ ދުވާތައް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔަމުން މިދަނީ ވަރަށް ހަލުވި ގޮތަކަށް. އިއްޔެގަ އަޅުގަނޑުމެން ތިބީ އިންތިޒާރުގަ، މިއަދު މިވަނީ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އެތައް ދުވަހެއް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މައްސަރުގަ ލައްވާފަވާ ރަޙްމަތާ ފާފަފުއްސެވުމާ ނަރަކައިން ދިންނެވުން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މިންވަރު ކުރައްވާށި. އަދި މިއަދުގެ މި ވަގުތުކޮޅުގަ އޮތީ މައުޟޫޢެއް ދެވިފަ، އާދެ، އެއީ ރިޝްވަތުގެ ނުބައިކަން. އެ މައުޟޫޢަށް އިންސާފު ކުރުމަށްޓަކާ އަޅުގަނޑު މި އިޚްތިޔާރު ކުރި އާޔަތަކީ ބަޤަރާ ސޫރަތުގެ 188 ވަނަ އާޔަތް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އީމާންކަމުގެ އަހްލުވެރިންނާ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވަނީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ މެދުގަ އެކަކު އަނެކެއްގެ ޙައްޤުތަކަށް އަރާ ނުގަންނާށޭ، އެކަކު އަނެކެއްގެ މުދާ ޙައްޤު ނޫން ގޮތުގަ ބޭނުން ނުކުރާށޭ. އަދި އެނގި ތިބެގެން ތިޔަބައިމީހުން ފާފައެރުވުމުގެ ގޮތުން ވެރިންނާ ހިސާބަށް ރުފިޔާ ފައިސާ ހުށަ ނާޅާށޭ، މީސްތަކުންގެ މުދާ ޙައްޤު ނޫން ގޮތުގަ ކެއުމަށްޓަކާ. މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވާ ވަޙީ ބަސްފުޅެއް. މި އާޔަތުގެ އަލީގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ރިޝްވަތު ދިނުމަކީ، ރިޝްވަތުގެ ހިފުމަކީ، ރިޝްވަތުގެ މުޢާމަލާތު ކުރުމަކީ ދީނުގަ ހުއްދަ ކަމެއް ނޫނޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލަންވީ ކޮބާތޯ ރިޝްވަތަކީ؟ ކޯޗަކަށް ކިޔާ ނަމެއްތޯ؟ ރަޝާ. ޢަރަބި ބަހުގެ ގޮތުން މި ލަފްޒަށް ބަލާލާއިރު އޭގެ މާނައަކީ އެއްޗަކާ ހަމަ ވާސިލުވުމަށްޓަކާ ބޭނުންކުރާ ވާގަނޑު. ވަޅުން ފެންނަގާއިރު، އެ ވަޅުގަ އަޅުގަނޑުމެން ފެންނަގަން އެ ބޭނުންކުރާ ދާނިވިޔަސް، އަދި ބާލިދީއެއްވިޔަސް، އޭގަ އަޅުގަނޑުމެން އެ އައްސާލާ ވާގަނޑު އެއީ އަސްލު ރަޝާ. އޭގެ ވަސީލަތެއް ބޭނުންކުރާ. އެއީ ބަހުގެ ގޮތުން ޢަރަބިން ކިޔާ އެއްޗެއް. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ ރިޝްވަތޭ މި ބުނެވެނީ ކަމެއް ޙާޞިލު ކުރުމަށްޓަކާ، ނުވަތަ ކަމަކާ ހިސާބަށް ދިއުމަށްޓަކާ، ނުވަތަ އެއްޗެއް ލިބިގަތުމަށްޓަކާ އޭނަ ހޭދަކުރާ ހޭދަ ކުރުން އެ ރިޝްވަތެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް އަޅުގަނޑުމެންނަށް ޙަރާމް ކުރެއްވީމަ، އެ ކަމުގަ ފަރުދީ ގޮތުން ވެސް، އިޖްތިމާޢީ ގޮތުން ވެސް، އަދި އަޚްލާޤީ ގޮތުން ވެސް އެތަކެއް ނުބައި ކަމެއް އެކުލެވޭތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަމެއް ޙަރާމް ކުރައްވަނީ. އެހެންކަމުން ޢިލްމުވެރިން އިއްތިފާޤުން ވިދާޅުވަނީ، ރިޝްވަތު ދިނުމަށް، ރިޝްވަތުގަ ހިފުމަށް މި ދީނުގަ ހުއްދަ ކަމެއް ނޫނޭ. ތެދެއްމެ ރިޝްވަތު އެ ލަފްޒުގަ ނެތް، ރިޝްވަތޭ ކިޔާފަ އެއްވެސް އާޔަތެއް ނެތް، ޙަދީޘެއްވެސް ނެތް. ނަމަވެސް ޙަދީޘްތަކެއް އެބަހުރި އައިސްފަ، ލޮބުވެތި ނަބިއްޔާ ކަނޑައެޅިގެން ޞަރީޙަ ބަސްފުޅުން ޙަދީޘް ކުރައްވާފަ، لعن الله الراشي والمرتشي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޝްވަތު ދޭ މީހާޔާ އަދި ރިޝްވަތުގަ ހިފާ މީހާއަށް ލަޢުނަތް ލެއްވައި. މި ޞަރީޙަ ބަސްފުޅެއްގެ ގޮތުގަ މި އަންނަނީ ރިޝްވަތުގެ ލަފްޒު. އެ އެންމެ ރިޝްވަތޭ މި ބުނެވެނީ ކަމެއް ޙާޞިލު ކުރުމަށްޓަކާ އޭނަ އެ ދެމެދުގަ ހޭދަކުރާ ހޭދަކުރުން. އެއީ ދީނުގަ ހުއްދަ ކަމެއް ނޫން. އޭގެ ސަބަބުން އިޖްތިމާޢީ އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް ކުރިމަތި އެބަވޭ. އޭގެ ދެތިން ކަމެއް އަޅުގަނޑު މިތާގަ ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ އީމާންކަން ތާޒާކޮށް އެއިން އަޅުގަނޑުމެން ރައްކާތެރިވުމަށްޓަކާ. އެމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ބަޤަރާ ސޫރަތުގެ 188 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، ولا تأكلوا أموالكم بينكم بالباطل. އަޅުގަނޑުމެން ހަމައެކަނި އެ ލަފްޒުތައް ވަޙީ ބަސްފުޅު އަޑުއިވުނީމަސް އެބަ އެނގޭ ކޮންމެސް އެއްޗެއް އެބަ އަންނަކަން. ولا تأكلوا، ތިޔަބައިމީހުން ނުކާށި. ލަފްޒީ ގޮތުން އޭގެ މާނަ. بينكم، ތިޔަބައިމީހުންގެ މެދުގަ. އެމެ ދޭދޭ ދެ އަފްރާދުންގެ ދެމެދުގަ ކަމެއް މި ހިނގަނީ. ދެން މި އަންނަނީ بالباطل، ބާޠިލު ގޮތުގަ. އޭގެ މާނައަކީ ކެއުން ހުއްދައޭ. ކާން ބޯން ބަސަކަށް ކުރުން މައްސަލައެއް ނޫން. ނަމަވެސް، ބާޠިލު ގޮތުގަ. އެހެންކަމުން ޢިލްމުވެރިން ރިޝްވަތުގެ ތަޢުރީފުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ޙައްޤެއް ނިގުޅައިގަތުމަށް ނުވަތަ ޙައްޤު ނުވާ އެއްޗެއް ލިބިގަތުމަށް އޭނަ އެ ބޭނުންކުރާ ބޭނުން ކުރުން އެއީ ހުއްދައެއް ނޫނޭ. އެއީ ރުފިޔާ ފައިސާއެއްކަމުގަ ވިޔަސް، އެއީ އެއްޗެއްކަމުގަ ވިޔަސް، އެއީ ހަދިޔާއެކޭ ކިޔާފަ ދިންކަމުގަ ވިޔަސް، ދީނީ ގޮތުން ހުއްދައެއް ނޫނޭ. އޭގެ ސަބަބުން އަންނަ ސުންޕާކަން ވަރަށް ބޮޑު. އެންމެ ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ ޙައްޤުވަނީ. އެހެންވީމަ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލައްވައޭ. އޭގެ މާނައަކީ ﷲ ގެ ރަޙްމަތުން އެމީހަކު ދުރުކުރައްވައޭ، މަޙްރޫމް ކުރައްވައޭ. އެއީ ހުއްދަ ކަމަކަށް ނުވާތީވެ، އެ ރަޙްމަތުން އޭނަ މަޙްރޫމްވެގެން ދަނީ. އެނޫންނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަޅުންގެ މައްޗަށް ނުހަނު އޯގާވަންތަ ރަޙީމްވަންތަ އިލާހެއް. އަޅުންނަށް އެޔަށްވުރެ ބޮޑަށް އޯގާވެރި ރަޙްމް ކުރާ ފަރާތެއް ނެތް. އޭގެ އެންމެ ބޮޑު ދަލީލަކީ، އަޅުގަނޑުމެންނާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮނޑުގެ ދެ މަލާއިކަތުން ލައްވާފައި. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްއިންފިޠާރު ސޫރަތުގެ 10 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، وإن عليكم لحافظين كراما كاتبين يعلمون ما تفعلون. ތިޔަބައިމީހުންގެ މައްޗަށް ދެ މަލާއިކަތުން ލައްވާފަވޭ، އެ ދެ މަލާއިކަތުން ތިޔަބައިމީހުން ކުރާ ކަންތައްތައް ރަނގަޅަށް ދަންނަ. ނޯޓް ކުރައްވާނެ. އަޅުގަނޑުމެން ދިވެހިބަހުން މި ކިޔަނީ ކޮނޑުގެ ދެ މަލާއިކަތުން. ކަނާތުގެ މަލާއިކަތާގެ ވަޒީފާއަކީ ހެޔޮކަންތައްތައް ލިޔުއްވުން، ވާތުގެ މަލާއިކަތާގެ ވަޒީފާއަކީ ނުބައިކަންތައްތައް ލިޔުއްވުން. ނަމަވެސް ﷲ ގެ ރަޙްމަތް ތަނަވަސްވެފައިވާ މިންވަރަކީ، ހެޔޮކަމެއް ކުރުމަށް އަޅާ ގަސްތު ކުރުމާ އެކުގަ ﷲ އަމުރު ކުރައްވާ މަލާއިކަތުންނަށް ތިމަން އިލާހުގެ އަޅާގެ ޢަމަލުގެ ފަތުގަ ހެޔޮކަމެއް ކުރި ކަމަށް ލިޔުއްވާށި. އަދި ނުކުރޭ އޭނަ. ހަމައެކަނި ގަސްތު ކުރި. ހިތަށް އެރުވި. އެހެންވީމަ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إنما الأعمال بالنيات. ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށް. އޭނަގެ ނިޔަތް ރަނގަޅު، އެހެންވެއްޖެ އެކަމަށް ﷲ ސަވާބު ދަރުމަސް ދެއްވާނެ. ހަމައެކަނި ގަސްތު ކުރި. ނަމާދަށް ދާނަމޭ. ޖަމާޢަތުގަ ނަމާދު ކުރާނަމޭ. އަދި އޭނަ ނުކުރޭ، އެކަމަކު އޭނަ ސަވާބު ދަރުމަ އެބަ ލިބޭ. ކޮށްފިނަމަ، އެ ހެޔޮކަން އޭގެ 10 ގުނައިން އިތުރުވެ، އަދި ﷲ އިރާދަ ކުރައްވާ އަޅަކަށް އެއަށްވުރެ ވެސް ގިނަ ގުނަކޮށްފަ މި ދެއްވަނީ. ވަކިން ޚާއްޞަ ގޮތެއްގަ މި މައްސަރުގަ އިތުރުވެގެން. އެންމެ ރަޙްމަތް ތަނަވަސްވެފަ. ނަމަވެސް ނުބައިކަމެއް ކުރުމަށް ގަސްތު ކުރީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަނީ ވާތުގެ މަލާއިކަތަށް އަދި ނުލިޔުއްވާށި. ސުބްޙާނަﷲ. މިހާ އޯގާވަންތަ ރަޙީމްވަންތަ އިލާހަކަށް އަޅުގަނޑުމެން އުރެދެނީ. އަދި ނުލިޔުއްވާށޭ ތިމަން އިލާހުގެ އަޅާ އަދި ނުކުރެއެއްނޫންހޭ. އަދި އެހާ ހިސާބުން ދޫކޮށްލަނީއެއްނޫ. މުސްނަދު އަޙްމަދުގެ ރިވާޔަތެއްގަ އަންނަނީ، އުމާމަތަލް ބާހިލީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ އަރިހުން އައިސްފަވާ ރިވާޔަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަލާއިކަތުންނަށް އަމުރު ކުރެއްވޭ 6 ގަޑިއިރު ވަންދެން ތިމަން އިލާހުގެ އަޅާއަށް ދޫދެއްވާށި. إن صاحب الشمال ليرفع القلم عن العبد المذنب المسلم 6 ساعات. ރިވާޔަތުގަ އަންނަނީ، 6 ގަޑިއިރު ވަންދެން ދޫދެއްވާށި. ނުލިޔުއްވާށި އެއްވެސް އެއްޗެއް. އެކަމަކު ހެޔޮ ކަމެއް ކުރުމަށް ގަސްތު ކުރުމާއެކުގަ ވަޙީ ކުރެއްވި ހެޔޮ ކަމެއް ކުރި ކަމަށް ލިޔުއްވާށި. ކޮށްފިނަމަ، ހަތް ގުނަ އިތުރު ކުރައްވާފަ ލިޔުއްވާށި، 10 ގުނަ އިތުރު ކުރައްވާފަ، އަދި އިރާދަ ކުރައްވާ ވަރަކަށް ލިޔުއްވާށި. ކޮށްފިނަމަ، ނުކޮށް ހަމައެކަނި ގަސްތު ކުރީތީވެ ސަވާބު ދަރުމަ. މިތާގަ އޭނަ ކުރުމަށް ގަސްތު ކުރީމަ ވަޙީ ކުރައްވަނީ އަދި ނުލިޔުއްވައްޗޭ. ނުކުރެއެއްނު. ކޮށްފިނަމަ އަނެއްކާ ވަޙީ ކުރައްވަނީ ތިމަން އިލާހުގެ އަޅާއަށް ހަމަ ނޭނގި ކުރީއޭ. 6 ގަޑިއިރު އޭނަ ފުރުސަތު ދެއްވާށޭ. 6 ގަޑިއިރު ތެރޭގަ އޭނަ ތައުބާ ވެއްޖެނަމަ ﷲ ވަޙީ ކުރައްވަނީ ތިމަންގެ އިލާހުގެ ތައުބާ ވެއްޖެ ނުލިއްވާށޭ. މިހާ އޯގާވަންތަ ރަޙީމްވަންތަ އިލާހަކަށް އަޅުގަނޑުމެން މުރީދުން ރިޔާ ދުވާލު. އެ އިލާހު އެންމެ ބޮޑަށް ލޯބިވެގަންނަވާ އަޅުކަމަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ނުކުރެވުނު. އަދި ކޮންމެއަކަސް އޭގެ ތަފްޞީލަކަށް ނޫން ދާން ބޭނުންވަނީ. ބޭނުންވަނީ ހަމައެކަނި ﷲގެ އޯގާވަންތަވެރިކަން ބޮޑުކަން ބުނެދިނުން. އެހެންވީމަ ﷲ ކަމެއް ޙަރާމް ކުރެއްވީމަ ޙަރާމް ކުރައްވަނީ އަޅުގަނޑުމެންނަށް އޭގެ ސުންޕާކަން ބޮޑުކަމުން. މުޖްތަމަޢަށްވެސް، އަޅުގަނޑުމެންގެ އަމާންކަމަށްވެސް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އެންމެ މުހިއްމު އެއްޗަކީ އަމާންކަން، ޞުލްޙަ މަސަލަސްކަން. އެ ގެއްލިގެން ދާނެ ރިޝްވަތު ނަގާ ކަމަށް ވަނީނަމަ. އެހެންވީމަ އޭނައަށް ޙައްޤު ނުވާ އެއްޗެއް ހޯދަން، ނުވަތަ މީހަކަށް ޙައްޤުވާ އެއްޗެއް އޭނަގެ އަތުން ނިގުޅާގަތުމަށް، އޭނަ ވަސީލަތެއްގެ ގޮތުގަ ކަމެއް ބޭނުން ކުރަނީ. އޭނަގެ ނުފޫޒު، ރުފިޔާ ފައިސާ، ހަދިޔާ، މިން ކޮންމެ އެއްޗެއް ދިން ކަމުގަ ވެސް އެ ދީނުގަ ހުއްދަ ނޫން. ސަބަބަކީ އޭގެ ސަބަބުން މަސްލަހަތުތަކެއް ގެއްލިގެން އެބަދޭ. އިސްލާމް ދީން ބިނާވެފަވަނީ މަސްލަހަތުގެ މައްޗަށް. އެހެންވީމަ ﷲ ވަޙީ ކުރެއްވީ ތިޔަބައިމީހުންގެ މެދުގަ ތިޔަބައިމީހުން އެކަކު އަނެކެއްގެ މުދާ ޙައްޤު ނޫން ގޮތުގަ ނުކާށި، ބޭނުން ނުކުރާށި. ކިތަންމެ ގިނައިން ދިން ކަމުގަ ވެސް، މޭޒުގެ ދަށުން ދިން ކަމުގަ ވެސް، ސިޓީ އުރައެއްގަ ދިން ކަމުގަ ވެސް، މަތިން ދިން ކަމުގަ ވެސް، އަދި ގެޔަށް ގޮސްފަ ދިން ކަމުގަ ވެސް ނުހިފާށި. ސަބަބަކީ އެއީ ހުއްދަ އެއްޗެއް ނޫނޭ. އެއީ މި ކިޔަނީ ރިޝްވަތު. އެހެންވީމަ ޙައްޤު ނޫން އެއްޗެއް ހޯދަން، ނުވަތަ ޙައްޤުވާ އެއްޗެއް ނިގުޅާގަންނަން، ނުވަތަ އެކަމަކުން އޭނަ މަޙްރޫމް ކޮށްލަން، އެ ހޭދަ ކުރާ ހޭދަ ކުރުމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ރިޝްވަތެއް، ދީނުގަ ހުއްދައެއް ނޫނޭ. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުންގެ ގޮތުގަ މަތިން ނުކާށޭ. ދެން ވަޙީ ކުރައްވަނީ، وتدلوا بها إلى الحكام لتأكلوا فريقا من أموال الناس بالإثم وأنتم تعلمون. އެނގި ތިބެގެން ފާފަވެރިވުމުގެ ގޮތުން ތިޔަބައިމީހުން އެއްޗެހިތައް ހުށައަޅަނީ ޙާކިމުންނަށް، ޙުކުމް ކުރާ މީހާއަށް، ވެރިމީހާއަށް، މިނިސްޓަރަކަށް ނުވަތަ ކައުންސިލަކަށް، މަތީ މަޤާމުތަކުގަ ތިބޭ މީހުންނަށް އެއްޗެއް ދެނީ. ކީއްކުރަން މި ދެނީ؟ އެއީ މަށަށް އޭތި ހަމަޖައްސާދޭށޭ އިނގޭ. އޮންނާނެ ހުށަހަޅާފަ ސިޓީއެއް. ކުޑަކޮށް ބަލާލައްޗޭ. މިސާލަކަށް، ކޯޗެއް މި؟ މި ދީނުގަ ހުއްދަ ނޫން. ބުނެގެން ވެސް ނުވާނެ. އެހެންވީމަ މީ ﷲގެ ވަޙީ ބަސްފުޅުގަ މިއައީ. ބަޤަރާ ސޫރަތު 180 ވަނަ އާޔަތު. ﷲ ވަޙީ ކުރައްވާ. އެހެންވީމަ މި އާޔަތުގަ އަލީގެ ޢިލްމުވެރިން އިސްތިންބާޠު ކުރައްވާ މި ވިދާޅުވަނީ، ރިޝްވަތު ދިނުން، ރިޝްވަތުގަ ހިފުން، ރިޝްވަތުގަ މުޢާމަލާތެއް ކުރުން ދީނުގަ ހުއްދައެއް ނޫނޭ. ޙަރާމް އެ ލަފްޒު އަންނާކަށް ލާޒިމެއް ނޫން. ވީމާ ލޯބިވެތި އަޚުން، ލޯބިވެތި އުޚްތުން، އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ރަނގަޅު ގޮތުގަ ބިނާކޮށްގެން ކުރިއަށް ދިއުމަށްޓަކާ، ﷲގެ ރަޙްމަތް ތަނަވަސްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބޭނުންވަނީ އެންގެވި ގޮތް އިޚްތިޔާރު ކުރުން، އެ ނަހީ ކުރެއްވި ކަމެއް ދޫކޮށްލުން. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ގޮސްފިނަމަ މުޖްތަމަޢުގަ އަމާންކަން ގެއްލޭނެ، ޞުލްޙަ މަސަލަސްކަން ގެއްލޭނެ، މުޖްތަމަޢުގަ އެންމެ ބޮޑަށް ބޭނުންވާ ހަމަޖެހުން ގެއްލިގެން ދާނެ. ނަތީޖާއެއް ގޮތުން ރުޅިވެރިކަން، ޒާތީ ހަސަދަވެރިކަން، އެކަކު އަނެކަކަށް ނަފްރަތުވެރިވުމުގެ ސިފަ، މި ހުރިހާ އެއްޗެއް މުޖްތަމަޢަށް ވެރިވެގެން ދާނެ. އެހެންވެ ދީން ހުއްދަ ނުކުރޭ. އެހެންކަމުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، މަތީ މަޤާމުގަ ތިބޭ މީހުންނަށް ހަދިޔާ ދިނުން އެއްގޮތަކަށް ވެސް ދީނުގަ ހުއްދައެއް ނޫނޭ. އަޅުގަނޑުމެން ވަރަށް ފަސޭހައިން ކިޔާ އެއްޗެއް. މާފު ކުރައްވާތި. މި ގިފްޓެކޭ މަގޭ ފަރާތުން ތި. އެ ލަފްޒު ބޭނުން ކުރީތީވެ ގިފްޓަކަށް ނުވޭ. ހިނގަމާ ބަލާލަން. އަބޫ ޙުމައިދު ސާޢިދީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ އަރިހުން އިމާމް މުސްލިމް ރިވާ ކުރެއްވި ރިވާޔަތެއްގަ އައިސްފަ ވޭ. އަޒްދު ވަންހައިގެ ބޭކަލެއް ޞަޙާބީއެއް ނަމަކީ އިބްނުލް ޢުތުބިއްޔާ ނަމަކަށް ކިޔުނު ޞަޙާބީ. ރަސޫލު ޞައްލަމް މި ޞަޙާބީ ޢައްޔަން ކުރައްވަނީ ޒަކާތުގެ މުދާ ބަލައިގަތުމަށް ދިއުމަށް ޢައްޔަން ކުރެއްވި. ގޮސްފަ މިވެނި ސަރަޙައްދަކަށް ގޮސްފަ، މިވެނި އަވަށަކަށް ގޮސްފަ، އެ އަވަށުގެ މީހުންގެ އަތުން ޞަދަޤާތުގެ އެއްޗެހިތައް ނަގައިގެން އަންނާށި. ޢާމިލެއްގެ ގޮތުގަ، މަސައްކަތްތެރި މީހެއްގެ ގޮތުގަ ޢައްޔަން ކުރެއްވި. އިބްނުލް ޢުތުބިއްޔާ ނަމަކަށް ކިޔުނު ޞަޙާބީ، އަޒްދު ވަންހައިގެ ބޭކަލެއް. ފޮނުއްވީމާ، މި ޞަޙާބީ ވަޑައިގެންފަ ވިދާޅުވަނީ، "هذا مالكم"، މި ކަލޭމެންގެ މުދަލެއް. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ އޭނަގެ ވާތްފަރާތުގެ އެއްޗެހިތައް ފެނުނީމަ ތީ ކޯޗެއްހޭ؟ އޭނަ ބުނަނީ، "هذا أهدي لي"، މީ މަށަށް އެމީހުން ހަދިޔާއަކަށް ދިން އެއްޗެކޭ. ގިފްޓް. މީ މަށަށް އެމީހުން ގިފްޓަކަށް ދިން އެއްޗެކޭ. އެކަމަކު އޭނަ ޢައްޔަން ކުރެއްވީ ކާކު؟ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހިނދު އެކަލޭގެފާނު ބަސްފުޅު ޙަދީޘް ކުރެއްވުން ބަދަލު ކުރައްވަނީ، ބަދަލު ކުރައްވާފަ ސުވާލެއް ކުރައްވަނީ، "هلا جلست في بيت أبيك أو في بيت أمك فتنظر أيهدى أم لا. ތިބާ ތިބާގެ މަންމަގެ ގޭގަ، ނިކަން ވިސްނާވަޑައިގަންނަވާ ބޭނުންކުރެއްވި ޢިބާރާތް. ތިބާ ތިބާގެ ބައްޕަގެ ގޭގަ، ތިބާ ތިބާގެ މަންމަގެ ގޭގަ އިށީނދެގެން އިންނަންވީނުންހޭ؟ ދެން އެއަށްފަހުގަ ބަލަންވީނުންހޭ މީހުން ތިބާޔަށް ހަދިޔާ ދޭތޯ ނުދޭތޯ؟ ހަދިޔާ މި ދިނީ ކީއްވެ؟ އެ އެއްޗެހިތައް ބަލާ ދިޔައީމަ. އެހާ ސަބަބުން އެކަލޭގެފާނު ﷲ ގަންދެއްވާ ބަސްފުޅު ވިދާޅުވެފަ ޙަދީޘް ކުރައްވަނީ، މިން އެއްވެސް އެއްޗެއް ހިފާގެން އަތުވެއްޖެނަމަ ޤިޔާމަތްދުވަހުން ހިސާބު ދައްކަން ޖެހޭނެ، ބަހައްޓާށޭ މިތާގަ. އެހާ ސަބަބުން ޢިލްމުވެރިން އިއްތިފާޤުން ވިދާޅުވަނީ، ގިފްޓް ކިޔަކަސް، ހަދިޔާއެކޭ ކިޔަކަސް އެ ހުއްދައެއް ނޫނޭ. ސަބަބަކީ އެ އެއްޗެހިތައް އައީ ކޮން ސަބަބަކާ ހުރެ؟ އޭނަ އެތަނަށް ބަލާ ދިޔައީމަ. ގޭގަ ހުއްޓާ ގޮސް މީހަކު ނުދޭ. ގޭގަ ހުއްޓާ ގޮސް ދީފިނަމަ ހަދިޔާ ހަމަ ޤަބޫލު ކުރަންވީ، އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތް. މިހާ ސަބަބުން ޢިލްމުވެރިން ވިދާޅުވަނީ، މީހަކު ކަމަކާ ހަވާލުވީއިރުވެސް އޭނަޔަކީ މީހުންނަށް ހަދިޔާ ބަދިޔާ ދޭ މީހެއް. ނުވަތަ އެހެން މީހުންނަކީ ވެސް އޭނައަށް ހަދިޔާ ބަދިޔާ ދޭ މީހެއް. އެހެންވެއްޖެއްޔާ އޭނަ މަޤާމަށް ދިޔުމަށްފަހުގަވެސް އޭނައަށް ހަދިޔާ ދިނުން އޯކޭ. ނަމަވެސް، އޭނަ މަޤާމަކާ ހަވާލުވީމަ، ގިފްޓެކޭ ކިޔާފަ ގޮސް އެ ހުށަހަޅާ ހުށަހެޅުން އެހާ ސަބަބުން އަޅުގަނޑުމެންގެ ބަހުރުވައިން ބުނާ ގޮތުން ވެއްޖެނަމަ ޑޭންޖަރުވާނެ، ނުރައްކާތެރިވާނެ. އެ ސަބަބުން ވިސްނެން އެބަޖެހޭ. އެހެންވީމަ ލޯބިވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަގުމާތް ވި އިރްޝާދެއް މިވަނީ އިބްނުލް ޢުތުބިއްޔާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހު އެ ކުރެއްވި މުޢާމަލާތުގެ މައްޗަށް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ތިބާ ތިބާގެ މަންމަޔާ ބައްޕަގެ ގޭގަ އިށީނދެގެން އިންނަންވީ ނޫންހޭ؟ ދެން ބަލަންވީ ނޫންހޭ މީހުން ހަދިޔާ ގެނެސް ދޭތޯ؟ ދީފިއްޔާ ހަދިޔާ ހަމަ ގަބޫލު ކުރަންވީ. އެކަމް މިހާރު ތި ދިޔަ ގޮތް ގޯހޭ، މިތާގަ ބަހައްޓާށޭ ތި އެއްޗެހިތައް. ތިޔަން ހިސާބު ދައްކަން ޖެހޭނެ. އެމެ މީހުން އެ ދިނީ ކޮން މަޤްޞަދެއްގަ؟ ހަމަ އެ ދޭ އިރަށް މީހާގެ ހިތް ބަދަލުވާނެ. އެހެން ވީމަ، އާއްމު މަސްލަހަތު ގެއްލިގެން އެބަދޭ. އިސްލާމް ދީނުގަ އެކަން ހުއްދައެއް ނޫން. އެހާ ސަބަބުން ޢިލްމުވެރިން ވިދާޅުވަނީ، ރިޝްވަތު ދިނުން، ރިޝްވަތު ހިފުން، މުޖްތަމަޢުގެ އަމާންކަން ގެއްލޭނެ، ޞުލްޙަ މަސަލަސްކަން ގެއްލޭނެ، ފިތުނަ ފަސާދަ އާއްމުވާނެ، ޒާތީ ރުޅިވެރިކަން ބޮޑުވާނެ، އެކަކު އަނެކަކަށް ނަފްރަތްތެރިވުން އުފެދޭނެ، މުޖްތަމަޢު ހަލާކުވެގެން ހިނގާދާނެ. އެއީ ދީން އެދޭ ގޮތެއް ނޫން. އެހެންވީމަ އިސްލާމް ދީނުގަ އެއްޗެހިތައް ހުއްދައެއް ނޫން. ދެވަނަޔަށް، ދެން ލިބޭ އެންމެ ބޮޑު ނުރައްކަލަކީ، އޭނަ ހެޔޮކަމެއް ކުރިޔަސް ﷲގެ ޙަޟްރަތަށް އޭތި އުފުލިގެން ނުދޭ. ސްޓޮޕް ވަނީ، ހުއްޓެނީ. އޭގެ އެންމެ ބޮޑު ދަލީލަކީ ލޯބިވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވި އިރްޝާދު. ޙަދީޘް ކުރައްވަނީ، إن الله أمر المؤمنين بما أمر به المرسلين. ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންނަށް އަމުރު ކުރެއްވި ކަންތައްތައް ކުރުމަށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުންނަށް އަމުރު ކުރެއްވި. ރަސޫލު ބޭކަލުން އަމުރު ކުރެއްވީ ކޮން ކަމަކަށްތޯ؟ يا أيها الرسل كلوا من الطيبات واعملوا صالحا. އޭ ރަސޫލުންނޭ، ޙަލާލް ރަނގަޅު ތަކެތި ކައިބޮއެ އުޅޭށޭ. އަދި ހެޔޮކަންތައް ކުރާށޭ. އެމެ ހެޔޮކަންތައް ކުރުމަށް މީހާ މަގުފަހިވާ އެންމެ ބޮޑު ވަސީލަތަކީ ޙަލާލް އާމްދަނީ ހޯދުން، ޙަރާމް ގޮތެއް އޭގެ ތެރޭ ވަދެގެން ނުދިއުން. އެހެންކަމުން މަޢުލޫމާތަށްޓަކާ އަޅުގަނޑުމެން ނަގަންވީ ވަޒީފާ، އެއްވެސް ވަޒީފާއަކީ އޭގެ ޒާތުގަ ޙަރާމް އެއްޗެއް ނޫން. ނަމަވެސް އޭނަ ވަޒީފާ އަދާ ކުރުމުގަ ޙަރާމް ކަމެއް ކުރަނީ، ދީނުގަ ހުއްދަ ނޫން ކަމެއް ކުރަނީ. އެގޮތުގެ މަތިން ވޭޓަރުކަން ކުރުން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ޙަރާމޭ. ޙަރާމެއް ނޫން ވޭޓަރުކަން ކުރުން. ދީނުގަ ޙަރާމެއް ނޫން. އެއްވެސް ޢިލްމުވެރިޔަކަށް ވިދާޅު ނުވެވޭނެ ވޭޓަރުކަމަކީ ޙަރާމް ކަމަކީ. ވޭޓަރުކަން ކުރުމުގަ އޭނަ ރާ އުފުލަނީ، ޙަރާމް އެއްޗެއް އުފުލަނީ، އެހާ ހިސާބުން، ދެން އެހާ ހިސާބުން އޭތި ޙަރާމް ވެގެން ދާނެ. ނަމަވެސް އޭގެ ޒާތުގަ އެ ވަޒީފާ ޒާތީ ގޮތުން ޙަރާމެއް ނޫން. އެހެންވީމަ ވިސްނެންވީ އެ މެދުގަ އަޅުގަނޑުމެން ޙަރާމް ކަމެއް ކުރާ ކަމުގަ ވަނީ ނަމަ ދެން އެ ލިބޭ އާމްދަނީ އަންނާނެ ލޮޅުންތަކެއް، މައްސަލަ ދިމާވާނެ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވީ މިގޮތަށް. ދެން އެއަށްފަހުގަ ލޮބެތި ނަބިއްޔާ އެ ޙަރާމް ގޮތުގަ އެއްޗެހިތައް ހޯދީމާ، ދެން އޭނައަށް އެ ލިބޭ ގެއްލުން، އޭގެ ބޮޑުކަން ބަޔާން ކޮށްދެއްވާ ޙަދީޘް ކުރައްވަނީ، إن الرجل يطيل السفر. ވަރަށް ދިގު ދަތުރަކަށް ކޮށްފަ ގޮސްފަ ދެން އުފުލާލަނީ، އޭ ﷲ، މަގޭ ފާފަ ފުއްސަވާ ދެއްވާނދޭ، މަށަށް ރަޙްމަތް ލައްވާނދޭ. އެކަމަކު ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ومطعمه حرام، އޭނަގެ ކެއުން ޙަރާމޭ. ومشربه حرام، އޭނަގެ ބުއިން ޙަރާމޭ. وغذي بالحرام، އޭނަގެ ހަށިގަނޑު ހެދި ބޮޑުވެފަ ވަނީ ޙަރާމް ތަކެތި ކައިގެންނޭ، ޙަރާމް ތަކެތި ކައިގެންނޭ. وأنى يستجاب له، އޭނަގެ އެ ދުޢާ ކިހިނެއްތޯ ﷲގެ ޙަޟްރަތަށް އުފުލިގެން ދާނީ؟ ސަބަބަކީ ﷲގެ ޙަޟްރަތަށް އުފުލިގެން ދާނީ ޞާލިޙު ރަނގަޅު ހެޔޮ ކަންތައްތައް. إليه يصعد الكلم الطيب والعمل الصالح يرفعه. މިހާރު އޭނަގެ ޢަމަލުތައް ގޯސް، އޭނަ ކުރަނީ ޙަރާމް ކަމެއް. އެހެންކަމުން ލޮބެތި ނަބިއްޔާ ނަބިއްޔާގެ އިރުޝާދެއް. އިބްނު ޢުމަރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވެފަވޭ، إن اللحم الذي أنبته السحت فالنار أولى به. ޙަރާމް ތަކެތި ކާއިގެން، ސުޙްތޭ މި ކިޔަނީ ޙަރާމް ގޮތުގަ، ޙަލާލް ނޫން ގޮތުގަ އޭނަ ހޯދާ ހޯދުންތައް. އެ ވިޔަފާރިކޮށްގެން ހޯދި ކަމުގަވިޔަސް، އެހެން ގޮތަކަށް ހޯދި ކަމުގަވިޔަސް، ހުއްދަ ނޫން ގޮތުގަ އޭނަ ހޯދާ ކޮންމެ ހޯދުމަކަށް ކިޔާނީ ސުޙްތޭ. އެއީ، އެމީމަ، ޙަރާން، ޙަލާލް ނޫން ގޮތުގަ ހޯދާ އެއްޗެއް ބޭނުންކޮށްގެން ހެދިފަވާ ހަށިގަނޑު ނަރަކައިން ހުށަހެޅުމާ އައުލާކަން ބޮޑޭ. އެހެންވީމަ ލޯބިވެތި ނަބިއްޔާގެ މި އިރުޝާދުތަކުގެ އަލީގަ މި އެނގޭ އެއްޗަކީ، ޙަރާން އެއްޗެއް ބޭނުންކޮށްފިނަމަ އޭނަ ލިބޭ އެންމެ ބޮޑު ގެއްލުމަކީ އޭނަގެ އަޅުކަންތައް ޤަބޫލެއް ނުކުރެވޭނެ. ދެން އޭނަ އެ ދެން އުފުލާ ކުރާ ދުޢާވެސް ނޫފުލޭ. އެ ހިސާބުން ހުއްޓޭނެ. އެހެންވެ، އެއަށްވުރެ ބޮޑު ގެއްލުމެއް އެބައޮތްތޯ؟ އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ ނަމާދު އެބަ ކުރަން، ޞަދަޤާތްވެސް އެބަ ކުރަން، ރޯދަވެސް އެބަ ހިފަން. އެކަމަކު އަޅުގަނޑުމެންނަށް މައްސަލަތައް އެބަ ދިމާވޭ. ކީއްވެތޯ ދިމާވަނީ؟ އޭގެ ސަބަބަކީ އަޅުގަނޑުމެންނަށް ނޭނގިނަމަވެސް އެ ނުބައި ކަމެއް އެބަ ކުރެވޭ. ނުބައި ކަމަކަށް އެބަ އަރާގަނެވޭ. ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އޭތި ފެތުރިގެން ގޮސްފަ، ﷲ ގެ ކޯފާ ޙައްޤުވެގެން ދަނީ، ރަޙްމަތް ކެނޑެނީ. އެ ރަޙްމަތް ކެނޑިއްޖެނަމަ، ދެން ކުރާނެ އެއްވެސް ކަމެއް ނެތް. ގޭގެ ތެރޭގެ އަމާންކަން ވެސް ގެއްލޭނެ. މުޖްތަމަޢުގެ ވެސް ގެއްލޭނެ. އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ އެއްޗެއް ލިބުމުގަ ވެސް ދަތި އުނދަގޫތަކެއް ކުރިމަތިވާނެ. އެއީ ﷲ ގެ ޙަޟްރަތުން އަންނަ ސަޒާއެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝޫރާ ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ ވަރަށް ބޮޑު ޙަޤީޤަތެއް ބަޔާން ކޮށްދެއްވާފަ. وما أصابكم من مصيبة فبما كسبت أيديكم. ތިޔަބައިމީހުންނަށް ޖެހުނުހާ މުޞީބަތެއް ޖެހުނީ، ތިޔަބައިމީހުން ކުރި ކަންތައްތަކުގެ ސަބަބުން. މީހަކާ ދިމާލަށް އިނގިލި ދިއްކުރުމުގެ ބޭނުމެއް ނެތޭ. ތިބާ ބަލާލާށި. ރެޔާ ދުވާލު ފަސް ފަހަރަށް ﷲ ގެ ދަރުބާރަށް ގޮވާލެވޭ. ﷲ އަކްބަރު، ﷲ އެންމެ ބޮޑީ. މި ދެ ކަންފަތުގަ އަޑު އިވުމުގެ ބާރު ލެއްވި ﷲ، އެ ބާރު ލެއްވީމަ އިވުނުތޯ އަޑު؟ އިވިއްޖެ ކަމަށް ވަނީ ނަމަ، މި މިސްކިތް އާބާދު ވާނެ. މި މިސްކިތް އާބާދު ކުރީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ގެތައް އާބާދު ކޮށްދެއްވާނެ. އަޅުގަނޑުމެންގެ ހިތަށް ހަމަޖެހުން އުފާވެރިކަން ގެނެސްދެއްވޭނެ. ސަބަބަކީ އެ ދެއްވަނީ ﷲ. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ، هو الذي، އެ އިލާހެއް ބާވާލައްވަނީ، އެ އިލާހުގެ އަޅުންގެ ހިތްތަކަށް ހަމަހިމޭންކަން. أنزل السكينة في قلوب المؤمنين، މުއުމިނުންގެ ހިތްތަކަށް. މީ އަސްލަކީ. މި ހިތަށް މި ހުރިހާ އަސަރެއް މި ކުރަނީ ކީއްވެތޯ؟ އަޅުގަނޑުމެންނަށް ކުރެވޭ ނުބައި ކަންތައްތައް ސަބަބުން. އަމަ ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ އަޅުކަމާ އަޅުގަނޑުމެން މި ތިބެނީ ދުރުގަ. އެއަށްފަހުގަ އަޅުގަނޑުމެން މި ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ކަންތައްތައް ފުރިހަމަވުން. މީސްތަކުން އަޅުގަނޑުމެން ކަމަކު އެދެފިނަމަ އެ ކަމެއް ކުރާ، އަވަހަށް ކުރާ ބަޔަކަށް ވެގެން ދިއުން. މި ހުރިހާ އެއްޗެއް ބޭނުން. މި ހުރިހާ އެއްޗަކަށް މި ހުރަސް އެޅެނީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް. އެހެންވީމަ ޝޫރާ ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ މި ވަޙީ ކުރައްވަނީ، ޖެހުނުހާ މުޞީބަތެއް ޖެހުނީ ތިޔަބައިމީހުން ކުރި ކަންތައްތަކުގެ ސަބަބުން. މި އެއްގަމާ ކަނޑުގަ މި ހުރިހާ ނޭދެވޭ ކަންތައްތައް ފާޅުވީ ވެސް ހަމަ ތިޔަބައިމީހުންގެ ޢަމަލުތަކުގެ ސަބަބުން. ظهر الفساد في البر والبحر بما كسبت أيدي الناس. ރޫމް ސޫރަތުގެ 41 ވަނަ އާޔަތުގައި ތިޔަބައިމީހުންނަށް ޖެހުނުހާ މި ކަންތައްތައް އެއްގަމުގަ ވިޔަސް ކަނޑުގަ ވިޔަސް މި ހުރިހާ މައްސަލަތައް މި ދިމާވަނީ ތިޔަބައިމީހުންގެ ޢަމަލުތަކުގެ ސަބަބުން. ﷲ އިރާދަ ކުރައްވަނީ ތިޔަބައިމީހުންނަށް މިކަމުގެ ރަހަ ދައްކަވާފަ ތިޔަބައިމީހުން އެނބުރި އާދޭތޯ ބެއްލެވުމެއް. އެންމެ މަރްޙަމަށް ވަނީ ވަރަށް ބޮޑަށް ތަނަވަސްވެފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް ޙަރާމް ކުރެއްވީމަ، ހުއްދަ ނޫނޭ ބުނީ ވަޙީ އަތުވެއްޖެނަމަ، ދެން އަޅުގަނޑުމެން އޭގެ އެއްވެސް ކަހަލަ ޙައްލެއް އެބައޮތްހޭ؟ އަޅުގަނޑުމެން ސުވާލުތަކެއް މި ކުރަނީ. ނެތްހޭ އެއްވެސް ކަހަލަ ޙައްލެއް؟ ދެން މަޖުބޫރު ޙާލަތެކޭ، ނެތްހޭ ހަމަ ދެވަނަ ގޮތެއް؟ ޝޭޚް އަޅެ ބުނެބަލާށި. މަގެއް ހޯދާ ދީފިނަމަ، ގައްޑާ ޝޭޚެއް. ޙައްލެއް ނުލިބުނު ޙަރާމޭ ބުނެ ފީކަޅާ މީ. ދެއިރު ދެގޮތަށް ބުނާ މީ. ބަދަލުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންނަށް މި މުޞީބާތްތައް އައުމުގެ އަސްލަކީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް. ރެޔާ ދުވާލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވި ފަސް ނަމާދު، ފަސް ވަގުތެއްގަ މި ލެއްވި. އެ ފަސް ވަގުތުގަ ޙާޟިރުވާ ކަމަށް ވަނީ ނަމަ، ލޮބެތި ނަބިއްޔާ އިރުޝާދު ދެއްވަނީ، وإذا رأيت الرجل يعتاد المسجد فاشهدوا له بالإيمان. މީހަކު މިސްކިތަށް ގޮސްފަ އައިސްފަ ހަދާތަން ފެނިއްޖެނަމަ، ތިޔަބައިމީހުން ހެކިވާށޭ އޭނައަކީ މުއުމިނެކޭ. އޭގެ މާނައަކީ އޭނަގެ ހިތުގަ އީމާންކަން އެބަ ހުއްޓޭ. އީމާންކަމޭ ބުނުމުން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރާ ކުރުން. އެ ޤަބޫލު ކުރާތީވެ އޭނަ ދިޔައީ. އެހެން ވެއްޖެއްޔާ އޭނައަކީ މުއުމިނެކޭ. އީމާންކަމޭ މި ބުނެވެނީ ޤަބޫލު ކުރުމަށް. ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރާތީވެ އެކަން އެ ކުރަނީ. އެހެންވީމަ ޙަރާމޭ ބުނެފިނަމަ ދެން ހިސާބުން ސްޓޮޕް. ނުކުރާނަން، ނިމުނީ. ލުއިވިޔަސް، ބޮޑުވިޔަސް، ކުޑަވިޔަސް ނުކުރާނަން. އެހެންވީމަ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މި ރަނުގެ ފުރުޞަތު ﷲ މި ދެއްވީ. އަޅުގަނޑުމެން މި ނަފްސު އިޞްލާޙުކޮށް، ﷲގެ ރަޙްމަތް ލިބިގަތުމަށް އޭގެ ނަތީޖާއެއް ގޮތުން 11 މަސް އަޅުގަނޑުމެންނަށް ހެޔޮގޮތުގަ ހޭދަވެގެން ދާނެ ގޮތް މެދުވެރިކޮށްދެއްވާނެ. އެހެންވެ އެ ޢަޒުމް ކަނޑައެޅުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑު ވަޞިއްޔަތް ކުރަން، ނަޞޭޙަތްތެރިވަން. މި ބައިތަކަކީ ވަގުތީ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރިއެރުމެއް ލިބިދާނެ، މި ވަގުތީ ގޮތުން އެއްޗެއް ލިބިދާނެ. ނަމަވެސް އޭގެ ސުންޕާކަން މުޖްތަމަޢަށް ވެސް އެހާ ބޮޑު، އަޅުގަނޑުމެންނަށް ވެސް ބޮޑު، އަޅުގަނޑުމެންގެ ހުރިހާ އަމާންކަމެއް ގެއްލި، އަޅުގަނޑުމެންނަށް ﷲގެ ކޯފާ ޙައްޤުވާނެ. ސަބަބަކީ ޙަދީޘްގަ އޮތީ، لعن الله الراشي والمرتشي. ދޭ މީހާޔާ ހިފާ މީހާ ދެމީހުންނަށް ﷲ ލަޢުނަތް ލެއްވި. އޭގެ މާނައަކީ ﷲގެ ރަޙްމަތުން މަޙްރޫމްވޭ. މަޙްރޫމްވީމަ ދެން ނާންނާނެ އެއްވެސް ހެޔޮ ގޮތެއް. އެ ދެރަ ނިކަމެތި ގޮތެއް އަންނާނެ. އެހެންވީމަ ބަޤަރާ ސޫރަތުގެ 188 އާޔަތް، ولا تأكلوا أموالكم بينكم بالباطل وتدلوا بها إلى الحكام لتأكلوا فريقا من أموال الناس بالإثم. ފާފަވެރިވުމާ، ﷲގެ ކޯފާ ޙައްޤުވުމާ، ރަޙްމަތުން މަޙްރޫމްވުމާ، މީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހުރިހާ ދެރަ ނިކަމެތި ގޮތްތަކެއް އަންނާނެ. އަޅުގަނޑުމެން ކޮންމެ ފަރުދަކުވެސް ބޭނުން މި ރަޙްމަތް ތަނަވަސްވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ދެއްވާ ދެއްވުންތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިއުން. އެކަމަށްޓަކާ އޮތީ އެއީ ނުބައިކަމެއް ކަމެއް އެނގުނީމަ، ދެން އެހާސާބުން އެކަން ދުރުވުން، އެހިސާބުން ހުއްޓިގަންނަންވީ. ނޫނޭ ތިމެންނަށް ނުކުރާނަމޭ. އަޅުގަނޑުމެން ބަލާލަންވީ މުޖްތަމަޢުތަކުގަ، އެ މުޖުތަމަޢުތަކުގަ އެ ރިޝްވަތުގެ ބައި ކުރިއަރާގެންދާ ކޮންމެ ތަނެއް ވަގުތީ ގޮތުން އޭނައަށް އުފާ ލިބިދާނެ. އަނބިމީހާގެ ވެސް ވާޖިބެއް ފިރިމީހާ ލިބޭ އާމްދަނީއަށްވުރެ އިތުރަށް ގެންނަ ކަމަށް ވަނީ ނަމަ ސުވާލު ކުރަން، ކޮންތަނަކުން ހޯދާ އެއްޗެއްހޭ؟ އަނެއްކާ ތި ރަނގަޅު ގޮތުގަ އެއްޗެއް ޙަލާލު ގޮތުގަ ނޫން. ތިމެންނަ ބަނޑަށް ހުރެދާނަމޭ. ތިމެންނަ އޯކޭ އެއްވެސް ނުލިބުނަސް ރެޔާ ދުވާލު ތިން ދުވަސް ވެސް ހޭދަކޮށްލާނަމޭ. އެކަމަކު ޙަރާން އެއްޗެއް މިގޭ ތެރެއަށް ނުވައްދައްޗޭ. ތެދުތެދަށް މިދަންނަވަނީ އެ ފިރިމީހާ މަޖުބޫރުވާނެ އެކަމުގަ ހިފާގެން ކުރިއަށް. އެކަކު އަނެކަކަށް އެހީތެރިވުމަށް ﷲ ވަޙީ ކުރެއްވީ ހެޔޮކަންތައްތައް. މާއިދާ ސޫރަތުގެ ދެވަނަ އާޔަތުގަ، وتعاونوا على البر والتقوى، ހެޔޮކަންތައްތަކަށް އެހީތެރިވުން. ولا تعاونوا على الإثم والعدوان، ކޮންމެ ފަދަ މީހަކު ކުރި ކަމުގަ ވެސް އެއީ ގޯސް ކަމަކަށް ވެއްޖެ ނަމަ އެހިސާބުން ދުރުވެގަންނާށޭ، ހުއްޓާލާށޭ. އެކަކު އަނެކަކަށް އެހީތެރި ނުވާށޭ ނުބައި ކަންތައްތަކަށް. ނަތީޖާ ގޮތުން އަޅުގަނޑުމެންގެ ގޭގެ ތެރޭގަ އަމާންކަން އަންނާނެ. ނަމަވެސް ޝަރުތު، އެކަމެއް ޝަރުތެއް. އެންމެ ޝަރުތެއް އޮތް. އެއީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުމާ އެއްގޮތަށް ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ އަޅުކަން އަދާކުރާ ބަޔަކަށްވުން. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން. ވަކިން ޚާއްޞަ ގޮތެއްގަ ފަތިސް ނަމާދު އަޅުގަނޑުމެން ޖަމާޢަތުގަ އަދާކުރުން. ދެން ނިކަން އަޅުގަނޑުމެން ބަލާލަންވީ މުޅި ދުވާލު އަޅުގަނޑުމެންނަށް ﷲ މެދުވެރިކޮށްދެއްވާ ގޮތް. ﷲގެ ބެއްލެވުމުގެ ދަށަށް ބަދަލުވާނެ މުޅި އެ ދުވާލު ހެޔޮ ގޮތުގަ ހޭދަވެގެންދާނެ ހުރިހާ މަގެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، وجمع له شمله وأتته الدنيا وهي راغمة. އޭނަ ބޭނުންވާ ބޭނުންތައް އެއް ދިމާލަކުން އޭނަ ލިބޭނެ ގޮތް މެދުވެރިކޮށްދެއްވާނެ. އެ މެދުވެރިކޮށްދެއްވަނީ ﷲ. އަދި ދުނިޔެ އޭނަ ފަހަތުން ދުވާނެ، ދުނިޔެ އޭނަ ފަހަތުން ދުވާނެ، އޭނަ ދުނިޔެ ފަހަތުން ދުވާކަށް ނުޖެހޭނެ. އެ ދުނިޔެއަކީ ފަނާވެ ނެތި ހިނގާދާނެ ވަގުތީ އެއްޗެއް. އުފަލެއް ލިބިދާނެ، ނަމަވެސް ވަގުތީ ގޮތުން ދިޔައީ. އެކަމަކު ﷲގެ ރުހިވޮޑިގަތުން އޮތީ ކޮން ގޮތަކަށްތޯ، ﷲގެ ކޯފާ ޙައްޤުވަނީ ކޮން ގޮތެއްގަތޯ، އޭތި އަޅުގަނޑުމެންނަށް ބަލާ ނުލެވިއްޖެ ކަމަށް ވަނީ ނަމަ، ދެން އަޅުގަނޑުމެން އަންނާނީ ދެރަ ނިކަމެތިކޮށް. އެހެންވެ، މި ސަބަބުތަކާ ހުރެ އިސްލާމް ދީނުގަ ރިޝްވަތު ދިނުމާ، ރިޝްވަތު ހިފުމާ، މި ހުރިހާ އެއްޗެއް އިސްލާމް ދީނުގަ ޙަރާމް. ޙަރާމް ވެއްޖެ ނަމަ، ކިތަންމެ ކުޑަ މިންވަރެއް ވެސް އަޅުގަނޑުމެން ހިފާގެން ނުވާނެ، އަޅުގަނޑުމެން އެކަމާ ދުރުހެލިވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހެޔޮ ވިސްނުން ދެއްވާ. މި ނުރައްކާތެރި ވަބާއިން އަޅުގަނޑުމެންނަށް ސަލާމަތްކަމާ ރައްކާތެރިކަން މިންވަރު ކޮށްދެއްވާށި. وما علينا إلا البلاغ، وصلى الله وسلم على سيدنا محمد وآله وصحبه وسلم. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.